వీళ్ళకు వినికిడి లోపం ఉంది అని మనం గమనించినాము, మీ దగ్గరకు వచ్చినాము. సో వాళ్ళకి ఎన్ని రకాల ట్రీట్మెంట్స్ ఉంటాయండి? వినికిడి లోపం ఉంది అని చెప్పి మనకు ఒక చైల్డ్ని కనుక తీసుకువస్తే ఫస్ట్ మేము ఎగ్జామిన్ చేసుకుంటాం వాళ్ళని. ఇక్కడ బాహ్యంగా ఏమైనా ప్రాబ్లం వల్ల వస్తుందా, లోపల ఏమైనా ప్రాబ్లం వస్తుందా, బిహేవియరల్ ఆడియోమెట్రీ అంటాం. మరీ చిన్న చిన్న పిల్లలకైతే వాళ్లకు ఆడియోమెట్రీ అవన్నీ చేయలేం కాబట్టి కొంచెం సౌండ్స్ ఇచ్చి ఎగ్జామిన్ చేస్తాం. అందులో మాకు కొంచెం డౌట్ ఉంది అంటే మేము వెంటనే బెరా టెస్ట్ అనేది వెళ్ళిపోతాం. అంటే వాళ్ళని నిద్రలో తీసుకెళ్ళి, నిద్రపోతారు పిల్లలు బేసిక్గా మేము ఇచ్చే మెడికేషన్ నిద్రలో తీసుకెళ్ళి చేసే టెస్ట్ అనమాట. ధ్వని తరంగం ఇస్తాము, అది బ్రెయిన్ వరకు రెస్పాన్స్ ఎలా ఉందని, దాంట్లో ఎంత వరకు లాస్ ఉంది అనేది తెలిసిపోతుంది మనకి. మైల్డా, మోడరేటా, సివియరా, అసలు తీవ్రమైన వినికిడి లోపం. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు మెడ్ ప్లస్ బ్రాండ్స్ పై సగం ధరకే.